彼岸之聲，少年人的懸疑廣播電台。生愛見人，死愛見屍。刣人命案的判決，若揣無受害者的屍體，法官到底欲按怎判？2001年6月14號，英語家教張靜華規人碰見，伊男朋友揣無人，厝內人嘛攏揣伊袂著，電話規工無回，參上課的學生嘛去予伊放粉鳥。伊是一個足頂真的英語教師，這款代誌毋捌發生，所以過頂工，伊男朋友佮家屬就趕來到復興南路伊蹛的所在來共飼電鈴，飼半工無人應，就請開鎖的來開門。結果講鎖傷複雜，拍袂開，高不離將敲予消防隊，驚講伊咧內底發生啥物意外。消防隊駛雲推車破窗而入，結果厝內完全無看見人，房間的物件攏擺甲按呢好勢好勢，衫嘛攏佇咧，鞋仔嘛攏佇咧，看起來應該毋是離家出走。佳哉伊男朋友昨暝有來過，一看就發覺講有所在無啥對當。講這囥佇房間的電風無代無誌，哪會走來浴間仔？而且浴間仔的浴巾仔啦、地毯啦、啊浴槽頂懸的床仔簾攏總無去，因為已經失蹤24小時啊，就緊來報警。派出所佮刑事組看了到底，感覺講確實有問題，就請鑑識人員到現場。果不其然，佇浴間仔紅色的浴槽內底，鑑識人員看著一寡可疑的紅色斑點。雖然是欲仝欲仝，毋過老經驗的一看就知影是血跡。就按呢開始用化學顯影藥劑，規間浴間仔共調查起來。結果細細間仔，才兩坪左右的浴間仔，算算來講有百外个所在，攏有血跡的反應。鑑識人員確定血跡的 DNA 是張靜華的。浴間仔門口閣有一寡無屬於張靜華的掌紋佮指紋。警方就判斷張靜華應該是已經予人刣死無毋對啦。而且案發現場應該就是這間厝內，兇手應該是共刣死了後，欲處理現場，共屍體拖來浴間仔，啊洗甲傷骨力，才會搬電風來吹。啊若碰見的物件吼，應該是著去煨著火。啊兇手吼，共張靜華屍體做伙共遐物件提去處理掉啊。厝內無相拍的痕跡，啊窗仔門攏好好，所以講兇手應該佮張靜華有熟似，是張靜華親身開門共兇手請入來。啊電話通聯記錄，警察去揣著一个姓李的查埔，講6月14號彼工早起，佮張靜華兩个人就按呢電話敲來敲去，閣根據這个傳真機的記錄，最後啊，佮張靜華有聯絡的人，的確就是這个本名號做李正威的中國台商。伊佇中國開這个皮件的工廠，啊，兩冬前呢，透過朋友的紹介，佮張靜華來熟似。警察呢，閣用手機的基地台來調查，發現講這个蹛咧永和的李正威啊，佇6月14號這工，手機的定位拄好佇咧張靜華𪜶兜。啊，一直到半暝仔，李正威的手機仔定位走來到金山，敢講伊是共張靜華等落北海岸。警方隨聯絡李正威，啊，伊嘛答應講欲接受警察的約談。結果啊，講好欲約談的彼个透早，伊就落跑飛來去中國。嘛是仝這个時陣，警察發現張靜華伊的信用卡、提款卡，佮有寄金簿仔攏無去，而且信用卡佇失蹤了後，閣有消費的記錄。啊，提款卡呢，嘛有人繼續咧提款，甚至有人提伊簽名的支票到銀行去領錢。警察緊來佮銀行調這个監視影片，原來這一切攏是李正威咧變鬼，就是伊提支票去銀行領錢，啊用 ATM 提錢的人，遮爾仔拄好，就是李正偉的小妹李桂芬。警察共李桂芬揣來問話，知影講李正偉啊，已經是欠啊上千萬的債務。啊，轉來台灣這陣，攏是駛李桂芬的車。閣講啊，彼張卡片呢是李正偉交代予伊，叫伊去領錢。伊啊是完全毋知影講阿兄李正偉佮這个女教師張靜華有啥物關係。警察當然嘛無遐爾仔閣好講話啊，而且李正偉畏罪潛逃，若準講李桂芬是共犯，無的確無偌久就換伊欲落跑出境。警察決定速戰速決，經過李桂芬的同意，開始調查伊彼台銀色的轎車。結果鑑識人員真正佇後車廂發現足驚人的血跡，規个後車廂佮下跤的這个甘蔗枋攏去澹著張靜華的血。李桂芬驚一个半小死，警察尾仔決定欲將伊起訴，閣用這个方法欲講共李正偉啊逼倒轉來接受調查。啊，另外一邊呢，閣叫李桂芬共講，因為揣無屍體，哦，好來準備欲結案，請伊轉來台灣說明案情。李正偉應該是煩惱講小妹會去予害，去予關，啊，閣想講啊，這馬警察揣無屍體，應該是無問題。就佇9月12號，李正偉真正對中國倒轉來接受警察的偵訊。經過幾個月暢量啊，李正偉早就有備而來。警察問伊講，伊佮張靜華的關係，伊講啊是朋友啊，剛開始交往爾。啊問伊為啥物欲提人卡片烏白開錢領錢，伊講是張靜華欲投資啊，啊遐个錢本底就是欲予伊用的。啊，閣問伊講去金山創啥？啊，伊講揣朋友啊。問講張靜華厝內哪有伊的掌紋？伊講啊，拄好去拜訪啊，無細膩留落來。合議庭認為張靜華過去捌因為感情的問題，予兩个男朋友啊騙錢刣痟。雖然講伊的口座有欲成千萬的存款，毋過伊早就學巧啊，談戀愛還談戀愛，錢還錢。這擺的張靜華是共錢看了較重，無可能共卡片烏白交予李正偉這款普通朋友。2003年6月，台北地方法院就佇這个揣無死者屍體狀況，用推論的方式做出判決。被告李正偉按強盜故意殺人的罪名，判無期徒刑，褫奪公權終身。啊，李正偉小妹李桂芬呢，確實是完全毋知影，就判無罪。到今仔日為止，張靜華的屍體猶原下落不明。這就是台灣頭一層無死者遺體通好收屍，毋過有兇手犯人佇坐監，女教師張靜華的無屍懸案。各位聽眾朋友，歡迎轉來到咱疑案之聲少年人的懸疑廣播電台。欸，咱進前吼，拄才咧講吼，這个一个女家教吼，家庭教師吼，欸，應該就是去予刣死啦，啊，毋過屍體都揣無。屍體雖然是揣無呢，也毋過針對足濟證據吼，會當去共這个兇手會當揣著，啊，閣定罪。這个佮咱其他的案件有的是啊，有兇手啊，無屍體，無人，無法度掠著人，無法度定罪。啊，有的是有屍體，哦，啊，無法度共人定罪。其實攏有。咱咧疑案辦吼，上大的這个特色就是奇奇怪怪的案件吼，佇咱的網路攏會當揣有吼。咱有寫一个足嚼的吼文章，以及因為有用著咱的判決書內底一寡內容按呢來去寫。啊，講著判決書咧，其實今仔日咧，特別來請一个嘛是定定咧寫這個，伊毋是寫判決書啦吼，寫訴狀啦吼，請著一位律師啦吼，林律師林諺瑜律師，你好。你好，各位觀聽眾朋友，大家好，我是林律師。哦，律師你好，啊，那你來看講，這个無屍體是按怎會當定罪咧？其實這嘛是我頭一擺聽著這起案件啦。一開始聽著的時陣嘛是感覺足離奇的，欸，這個無實體是按怎會予判著無期徒刑嘛？因為一般來講吼，無實體的狀況是按怎會使確定講啊，這個人已經死啊？嘿啊，啊，證據敢有充分？啊，無阮先先佮聽眾、觀眾、聽眾朋友說明一个法律的觀念，叫做無合理的懷疑，就是講吼，法官若是欲判一个人有罪，伊就是先來愛無合理的懷疑，就是講我若是法官若是感覺，這个人有可能是無罪，伊就袂使判伊有罪啦。啊，你若是感覺講這個人若是有罪，欸，伊就是我，無我先講一个美國聯邦司法中心的一個定義啦，好，我先共你講一下。無合理的懷疑是，予你堅定的相信講這個被告是有罪，因為世界頂懸足少代誌是你會使100%確定的嘛。啊，佇咧刑事的程序中啦，法律毋是欲要求講你檢察官需要去提出百分之百證據，毋是講吼，嘿嘿嘿，毋是一定愛百分之百嘛。啊，是根據你揣著的證據，啊，參考彼證據，你去考量彼个證據，你堅定的相信講這个被告伊有成立這个罪名，你會使判伊有罪啊。嘿嘿嘿，啊，若另一方面吼，你若是有感覺，你感覺看這个證據，你感覺欸，這个被告是有無罪的可能性的話，你就愛判伊無罪啦，就是按呢。哦，其實就是講，咱雖然講無罪推定啦，啊，毋過檢察官的角度較像是講，以一个無罪推定的前提之下，毋過愛先確定講，這個人真正是有，譬如講啦，譬如講講一个舉一个例，就是講，啊，小明你哪會偷提人的筆？啊，小明就伊就筆就攑咧手頭，伊就講，無啊，這我家己的筆。啊，無啊，你彼共別人筆啦，無你講看覓，彼支筆你買偌濟？這筆就伊就共講袂出來，咱就會當判斷講，彼筆應該就毋是伊的。吼，啊，佇這個狀況之下，檢察官就會當提出啊，伊無彼个發票，吼，啊，問彼賣筆的彼个嘛無頭家嘛無看過伊，看過伊來買筆，啊，那伊彼支筆應該就是別人的，啊，偷提。推定講，欸，這个可伊有犯罪的可能按呢啊。嗯，啊，無罪推定應該是較像是法官這邊的角度對無？法官咧看逐家證據啊，看看了後講伊是按照講逐家攏是無罪，啊，做伙來看講。看證據講吼，嘿，伊愛看證據，伊袂使伊看著這个人講啊，你這个人一定有罪啦，愛嘛是愛看證據。啊，若是你咧看咧，你咧看這个這个案件，嘿，你是感覺伊是有罪抑無罪？你做一个律師，你欲做佗一邊的律師咧？我有去看這個判決書啦，我看判決書吼，我看這个案件其實吼，法院是參考足濟證據，因為無實體嘛。對，無實體。嘿啊，伊是參考足濟啦，親像藥間內底閣有被告𪜶小妹仔的汽車後斗，毋是有揣著足濟被害人的血，啊，閣法官，欸，法官閣有調查被害人的出入境的記錄啦，閣有伊健保的就醫記錄啦，提款的記錄，伊閣有參考著𪜶家教學生的證詞，去判定講，欸，這个人可能已經予刣死啊，已經無佇咧人世間啊，因為伊若是有咧人世間，伊太有可能攏無去提款啊，嘿啊。啊，閣而且提款機這擺用提款機理財是一个誠 popular 的手段，用 ATM 來算數啊。太有可能這這當攏無去提款，無就枵死啊嘛。啊，閣有啥？閣有根據被告的手機的定位啦，手機仔定位，伊閣有信用卡，閣有提著被害人的信用卡去共人提款啊，去刷卡嘛。啊，閣有那個彼監視器的錄影，嘛有翕著被告。去錄卡啦，被害人的藥間仔內底，閣有彼个被告的些手掌紋啊、掌紋啊、手紋嘿。啊，綜合著遮濟證據，法院才去判斷講啊，這个人就是這个人刣的啦，才會共判伊有罪啦。而且上重要，我感覺是，信用卡伊去偷擄人的信用卡，其實是一个。對，足明顯的證據，就是你哪會去提著人的卡片，啊，你哪會去按呢烏白共人擄按呢？其實就是。這就真正講袂過去，就親像阮拄才舉彼個例啦，彼支筆按怎來，對無？啊，彼個卡片是講這個人是，這個人若是真正兇手，伊嘛是足戇的呢。彼真正是足戇。信用卡擄嘛擄無偌濟錢，啊，就變做伊龜跤就按呢趖出來按呢吼。啊，你咧看除了這個案件，除了這個判決書伊的遮个內容以外，猶有閣有啥物證據是你會敢若講，你做律師，你來推斷講伊是有罪按呢？我感覺彼彼叫啥？𪜶小妹仔汽車後斗有足濟伊的血，嘿啊，伊小妹仔閣有閣有講，閣有共法官講，欸，𪜶哥哥有共伊借車，嘿啊，這我感覺這嘛是足重要的，無你後斗才會有遮濟人的血啊，嘿啊，你是欲去佗？無無遮濟人，一个人爾啦，遮濟血啦，遮濟人想講是刣幾个，有夠恐怖，一個人就這嘛足無合理的啊，欸對啊，嘿啊，啊，閣有彼啦，伊的掌紋彼個證據嘛是足重要的，啊是按怎你的伊的浴巾仔內底，你嘛是你嘛毋是男女朋友啊，啊是按怎你的浴巾仔內底有遮濟被害人的？欸，無有遮濟被告的掌紋啊，這嘛足奇怪，所以我是感覺這个案件的成立，我是站佇法官彼邊的啦。欸，站我感覺伊判按呢。兇手若來揣被告若來揣你做律師，你袂應這个工課對無？你敢會？我會共伊講啦，我嘛是會共伊分析，共伊講，欸，這證據看起來吼，你去掠起來，敢會？你敢會按呢講？我會真正共伊分析啊，我袂共伊講白賊話啦。若是看起來伊是有罪，我就會引導嘛，共伊問講，你若是無承認，毋過按呢看起來，啊是按怎你？欸，你妹妹汽車後斗遮濟被害人血，啊你這欲按怎講？嘿啊。啊！你若是講伊無，雞喙變鴨喙，講袂出來。嘿啊！你若是無共伊刣，是按怎有揣著你遮濟那個手紋？啊，你是欲按怎講？嘿啊，我會共伊問啦。嗯哼，因為有一寡律師吼，其實𪜶著為著欲趁錢吼，伊定定都會講，無要緊，你共告哦，過來我共你寫按怎拄按怎吼，啊，個烏的變做白，白的變做烏，是有哪有一寡律師是誠厲害啦，彼支喙，彼支筆吼，伊是啊，啊，毋過伊拄著這款的案件，我是想講，應該是無啥物律師敢來替伊繼續來做這個辯護的這個工課啦吼。好，那這個案件呢，差不多講到這煞尾啊呢，咱後一集呢，欲繼續來講的，就是講，欸，除了案件以外啦吼，咱實際上咧法庭吼，因為咱恁知影，阮議案辦就是這個公司啊，閣有阮頭家啦吼，最近攏有拍一部這個號做無罪推定啦吼，頭欸台灣頭一部的台語的律政的這個連續劇吼，啊，這個物件其實，欸，咱就是一直都咧做這個相關的這個工課啦，案件啦、議案啦、法律啦，吼，做這個啊，共台語化的一個工課吼。啊，繼續呢，後一集呢，閣請這個林律師吼，繼續咱個來分享。咱這是議案之聲，少年人的懸疑廣播電台。咱後一集繼續空中再會。這是重大歷史懸疑案件調查辦公室，簡稱疑案辦。咱用各種懸疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。